비염이 있죠. 예, 코 막힘이죠. 코 속에 이제 어떤 염증이 있는 겁니다. 우리 이제 코는 그 공기가 지나가는 통로가 좁게 돼 있습니다. 그래서 이제 이 부분이 필터로서 역할을 하게 돼 있죠. 그런데 그 코뼈, 우리가 비중격이죠. 이 삐뚤어져서 코 사이에 그 공간이 이제 좁은 경우도 있겠고요. 그렇지 않고 알레르기라든지 어떤 뭐 예를 들어 감기 바이러스나 감기 때문에 코 속에 염증이 생겨서 이제 코 속이 부으면 그게 이제 비염인 상태가 되는 거고요. 그 비염으로 인해서 붓게 되니까 좁은 공간이 더 좁아지겠죠. 그러면 이제 코 막힘이 생깁니다. 그 상태로 주무시게 되면 코골이 소음이 심해집니다. 되게 그럴 경우에 코 막힘이 있으면 이제 입을 벌리고 호흡을 하게 되거든요. 그러면 이제 입을 통해서 드나드는 공기가 목젖을 치게 되고 코를 통과한 공기가 이제 속도가 빨라지기 때문에 또 목젖이나 부드러운 조직을 떨게 만들어서 코골이 소음이 심해집니다. 그래서 이제 비염에 대해서는 우리 생리식염수를 가지고 이제 코를 세척해 주시는 게 도움이 되고 필요하면 이제 비염에 대한 약물을 처방받아서 드시는 것도 도움이 됩니다. 한편 이제 비염, 코골이 그리고 수면무호흡증이 있는지는 이제 수면다운 검사를 통해서 진단을 받으실 수 있고요. 진단이 되면 그게 맞춰서 양압기 치료 등을 하실 수 있고 또 코 막힘에 대해서는 수술적인 치료도 받으실 수 있습니다. 이상입니다.